Mummy, Daddy, yes, coming. Oh, no. This is Mummy's earrings. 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 Mummy. Mummy's earrings. Mummy earrings. ఇది సరిగ్గా చూపిద్దాం వాళ్ళకి కనిపించదు. ప్లీజ్ యశ్వంగారు Say you're right. Saram Sarska. ఈ మెటీరియల్ అన్ని చూపిస్తున్నాను. Inda. Earrings. Earrings. ఉండు కొంచెం కొరికేద్దాం నేను కొంచెం కొరుకో. నొప్పలేదా నీకు? నొప్పలేదా? Mummy, Daddy, Ishika. సరే గుడ్ నైట్ చెప్పాను. Good night. Good night. My earrings చూస్తున్నారా? గుడ్ మార్నింగ్. ఇవాళ నెక్స్ట్ డే అంటే సండే మార్నింగ్. చూసారా ఇద్దరు వైఫ్ అండ్ హస్బెండ్ కిచెన్లో ఉన్నారు నేను లేచేసరికి. ఇప్పుడు అందరూ మాధుని చూసి అంటారు కదా చాలా హెల్పింగ్ హస్బెండ్, చాలా బాగా హెల్ప్ చేస్తారు అని. నేను ఇదివరకు కూడా చెప్పాను ఈ కాలంలో ఈ జనరేషన్ అబ్బాయిలు అందరూ హెల్పింగే ఉంటున్నారు. వాళ్ళకి అర్థం అవుతుంది ఇంట్లో వర్క్ కూడా చాలానే ఉంటుంది అని. సో మా అన్న కూడా చూసారు కదా బాగానే హెల్ప్ చేస్తూ ఉంటాడు. పొద్దున్న లేచి ఇడ్లీ పెడుతూ ఉన్నాడు. ఇందాక ఇడ్లీ పిండి కూడా మిక్స్ చేయడానికి వచ్చాడు అండ్ తనకి సరిగా రాలేదు పెట్టడానికి. సో తర్వాత నేను వెళ్ళి హెల్ప్ చేశాను. ఇల్లే కాదు ఇక్కడ మాధవ్ ఫ్రెండ్స్ని కూడా చూస్తూ ఉంటాను కదా చాలా హెల్పింగ్ ఉంటారు. అంటే మమ్మల్ని డిన్నర్కి అలా పిలిచినప్పుడు కానీ అందరూ వెళ్తాం కదా. సో ఇంట్లో వైఫ్కి కొంచెం ఎక్కువ అంటే పని అయిపోతుంది అన్నట్లు వాళ్ళు అయితే యుటెన్సిల్స్ క్లీన్ కూడా చేస్తారు అండ్ కట్ చేయడం అన్నీ చాలా హెల్పింగ్ ఉన్నారు ఈ కాలం. సో మారిపోయారు. మాధవ్ ఒక్కడే కాదు చాలా మంది అలా ఉన్నారు. సో నేను ఇడ్లీ పెడుతూ ఉన్నాను కదా ఈలోపు అన్న చికెన్ మ్యారినేట్ చేశాడు. చికెన్ నేనే చేస్తాను అని చెప్పాడు. వీడియో కూడా షూట్ చేద్దాం అనుకున్నాను. డిఫరెంట్ స్టైల్ మ్యారినేట్ చేశాడు. టేస్ట్ చాలా బాగుంది అండ్ సగం వీడియో షూట్ చేశాను. ఆ తర్వాత బద్ధకంగా అందరం కూర్చొని మాట్లాడుతూ ఉండిపోయాం. ఆ లోపు తనంతా ఫినిష్ చేస్తాడనమాట. సో మ్యారినేషన్ అయిపోయింది. మళ్ళీ చెప్పు. ఏం ఫ్రీజర్ లో పెడుతున్నావు? ఫ్రీజరా అది రెఫ్రిజిరేటరా? కన్వర్ట్ చేయలేదు కదా. సో ఫ్రీజర్ లో పెట్టాలా? ఓకే హోల్స్ ఉండే ప్లేటే పెట్టాలా? ఓకే ఇష్క గెట్ అప్. గెట్ అప్. గెట్ అప్. నీ స్నానం అయిపోయింది నేను చేయాలిగా. గెట్ అప్. ఎందుకు నీకు టిఫిన్ పెట్టాలి కదా. నేను టిఫిన్ తినాలి కదా నువ్వు. నీకు ఆకలి వేస్తుంది కదా కదా. గెట్ అప్. ఇష్క గెట్ అప్. గెట్ అప్. వద్దు. గెటప్ వద్దా? ఏంటి గెటప్ అంటే? అర్థం నీకు అది కూడా తెలుసు. మరి గెటప్ వద్దంటున్నావు.
మరి నేను స్నానం చేయాలి కదా. ఎందుకు స్నానం నువ్వెందుకు చేసావు? ఫ్రీగా ఉంటారు ఫ్రెష్ అవుతారని. మరి నేను ఫ్రెష్ అవ్వాలి కదా. ఎస్ యా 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 ఓకే. నౌ గెట్ అప్. No get up. No. No get up. No. Now get up. No get up. No get up. Why? Why no get up? ఏమో why didn't get up. మర్చిపోయాను ఇంగ్లీష్ అంతా. అవునా? వద్దా. Please, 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 please. వద్దు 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 వద్దు. కావాలి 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 కావాలి. వద్దు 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 వద్దు. Yes, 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 yes. No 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 no. Yes, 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 yes. No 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 no. లేవు నాన్న ప్లీజ్ అమ్మా. వద్దమ్మా. ఎందుకమ్మా? నాకు మొలకలు వచ్చినాయి చూస్తా. నీకు మొలకలు వచ్చాయా? అవును మొలకలు వచ్చాయా? అవును. తనలో మొలకలు వస్తాయా? ఇన్ని రోజులు చాలా మిస్ అయ్యా మెషికాని, చాలా మిస్ అయ్యామన్నారు కదా. సో మీకోసమే వీలైనంత వరకు షూట్ చేశాను దాంతో. అండ్ ఇక్కడ చూసారు కదా, ప్రియాంక గులాబ్ జామున్ చేసుకొని వచ్చింది పొద్దున్నే. అండ్ ఇందాకే టిఫిన్ అయింది కదా. సో పొద్దున్నే గర్ల్స్ టాక్ అన్నమాట. గాసిప్ స్టార్ట్ చేస్తాం. గాసిప్స్ కాదు, అమ్మాయిలు కలిస్తే మార్చుకోవటం అండ్ డ్రెస్సెస్ గురించి, చీరల గురించి, వీటి గురించి మాట్లాడుతూ ఉంటాం కదా. సో ఆ టాకే నడుస్తుంది ఇక్కడ. అండ్ రేపు వెళ్తూ ఉన్నాను తిరుపతి. రేపు తిరుపతి వెళ్ళి అక్కడ నుంచి ఆ నెక్స్ట్ డే తెనాలి వెళ్తాను. తెనాలిలో చాలా మంచి వ్లాగ్స్ చేయాలి అనుకున్నాను, బట్ ఈసారి కుదరలేదు. అక్కడక్కడ కొంచెం కవర్ చేశాను. సో బేసిక్గా ఈ 2 ప్లేసెస్ కూడా ఈ ట్రిప్, అంటే తిరుపతి అండ్ తెనాలి ట్రిప్ ఒక వ్లాగ్లో పెడతాను. జస్ట్ ఒక గ్లిమ్స్ చూపిస్తాను అంతే. అండ్ ఇక్కడ చూసారా, యశిక అయితే సంధ్య దగ్గరే ఉంటుంది అనమాట. సంధ్యకి స్టిక్ అయిపోతుంది, ఎందుకంటే సంధ్య అస్సలు కోప్పడదు. అండ్ అదేం చెప్తే అలా ఆడుతూ ఉంటుంది అనమాట. బట్ నా దగ్గర అయితే దానికి కొంచెం భయం. సో అన్నిటికీ సంధ్య దగ్గరికే వెళ్తుంది. అండ్ నిన్న వ్లాగ్లో కమెంట్ చేశారు కదా, సంధ్య సో స్వీట్, చాలా బాగా చూసుకుంటుంది మీ పాపని అని. వెరీ ట్రూ, వెరీ ట్రూ. చాలా ఓపికగా చూసుకుంటుంది. ఇంకా నేను కోప్పడితే కూడా ఎందుకులే వదిలేసేయి అన్నట్లు అంటదన్నమాట. సో కొంచెం సేపు అయ్యాక అందరూ అక్కడే పడుకుని మాట్లాడుతూ ఉన్నాము. సో మధ్యలో మా అన్న వచ్చి అంటున్నాడు, మీరందరూ ఏంటి వేల్స్ లాగా పడున్నారు, సీషోర్లో వేల్స్ ఉంటాయి కదా, అలా పడున్నావంట. వేల్స్ లాగా పడుకో అన్నావా? నీకు వేల్స్ లాగా పడున్నా. సరే, నీ కుకింగ్ ఎంత వరకు వచ్చింది? అయిపోయింది. యూ డన్. ఏది మరి టేస్ట్ చూపించు మరి తెచ్చి. మరి అయిపోయిందన్నా. సో ఇక్కడ మాకు రెడీ అవుతుంది చికెన్ ఫ్రై. అన్న చేస్తూ ఉన్నాడు చికెన్ ఫ్రై వైల్ వి ఆల్ వర్ రిలాక్సింగ్. వీళ్ళంతా ఆఫీస్లో మేనేజర్స్. చూసారా ఇంట్లో ఎంత బాగా వంట చేస్తారు. కుకింగ్ అయిపోయిందంట. ఇట్స్ లంచ్ టైం. సంధ్యనే కాదు, వీళ్ళిద్దరికీ కూడా చాలా ఓపిక. యశికాని వీళ్ళు అసలు ఏమన్నారు, కొంచెం కూడా కోపడరు. అదేమో అస్సలు మాటినట్లేదు, బాగా మొండైపోతుంది. సో నేను ఎప్పుడైనా కోపడితే కూడా నన్ను కూడా అసలు కోపడొద్దు అంటారు. వీళ్ళిద్దరికీ చాలా ఓపిక. నానా చేయనప్పమ్మా, అది స్టాండ్. సరే నేను చూపిస్తా, వెయిట్, నేను చూపిస్తాను. అదైతే ఐప్యాడ్కి స్టాండ్ పెట్టుకోమని ఎంతమంది చెప్పినా వినలేదు. అయితే నాకు ఇచ్చేసేయ నన్ను అడిగితే ఇచ్చేసింది. అంటే ఇవ్వడానికి కూడా రెడీ, కానీ చెప్పిన మాట వినడానికి రెడీగా లేదు. అలా అయిపోయింది యశిక. ఇప్పుడు ఇవ్వనన్నా ఇచ్చేస్తుంది కానీ చెప్పిన మాట విన్నాను.
ఇప్పుడు యషికాని చూస్తే చిన్నప్పుడు నన్ను చూసినట్లుందంట తెలుసా. చిన్నప్పుడు కూడా నేను అంతే మొండంట. ఒకసారి ఏదో అన్నానంట, అనొద్దు అని కొట్టారంట. అమ్మ, మమ్మీ ఇద్దరు 2 వైపులా కూర్చొని కొట్టారంట. ఎంత కొట్టినా కూడా నేను అన్నను అనే మాట నేను చెప్పలేదంట. సో మీరందరూ అంటారు కదా నేను చాలా కూల్ అని, బట్ నేను చాలా చాలా మొండంట. యషిక కూడా ఇప్పుడు అలాగే తయారవుతుంది. మా దగ్గర ఉన్నప్పుడు లేదు కానీ ఇప్పుడు దీనికి గారాబం ఎక్కువైపోయింది. అయిపోయింది ఫ్యామిలీ టైం. అండ్ ఈవినింగ్ ఇప్పుడు మేము వెళ్ళాము మాల్కి. నిన్న చూసారు కదా షాపింగ్ వెళ్ళి ఏం కొనలేదు. సో ఇంటి దగ్గర గోపాలన్ మాల్ ఉంటే అక్కడ వెళ్ళి చూద్దాము అన్నట్లు వెళ్ళాము. అండ్ ఎగ్జాక్ట్లీ మాల్ బయట ఇలా స్టాల్స్ పెట్టారు. ఈ స్టాల్ దగ్గర ఏదో డ్రెస్సెస్ చూస్తూ ఉంటే నన్ను ఒకరు సడన్గా గుర్తుపట్టారు. హలో మధుషిక, మీరు మధుషిక కదా అన్నారు. ఈ ప్లేస్లో అనమాట. సో అంటే కొంచెం షాక్ అయింది. నేను సరిగ్గా రెస్పాండ్ అయ్యానో లేదో కూడా నాకు తెలియదు. ఇన్ కేస్ మీరు ఈ వీడియో చూస్తూ ఉంటే సారీ ఒకవేళ నేను సరిగ్గా రెస్పాండ్ అవ్వలేదు అనుకుంటే. ఎందుకంటే బయట ఎవరైనా నన్ను రికగ్నైజ్ చేయడం ఫస్ట్ టైం అనమాట. సో సడన్గా అలా పేరు పెట్టి మీరే కదా అనేసరికి ఐ డిడ్ంట్ నో హౌ టు రెస్పాండ్. సో తెలియదు. ఆ తర్వాత ఇంటికి వచ్చిన తర్వాత అనిపించింది ఒకవేళ తప్పుగా ఏమన్నా అనుకున్నారేమో, నేను రెస్పాన్స్ సరిగా అవ్వలేదు అని. మేబీ దగ్గరకు వచ్చి ఉంటే ఇంకా బాగానే మాట్లాడేదాన్నేమో. కొంచెం క్రౌడ్ కూడా ఉంది. సో దూరం నుంచి కదా, తర్వాత వెళ్ళిపోయారు అనుకుంటాను. సో యా ఫస్ట్ టైం అనమాట బయట ఉన్నప్పుడు నన్ను ఒకరు రికగ్నైజ్ చేయడం. ఐ ఫీల్ సో హ్యాపీ. అండ్ ఆ తర్వాత తెనాలి వెళ్ళినప్పుడు ఒకళ్ళు, ఆ తర్వాత ఇంకొక చోట ఒకళ్ళు, అలా 3-4 పీపుల్ నన్ను రికగ్నైజ్ చేశారు ఈ ట్రిప్లో. అవి నెక్స్ట్ వ్లాగ్స్లో చెప్తాను ఎప్పుడు ఎక్కడ ఎలా రికగ్నైజ్ చేశారు అని. అండ్ తెనాలికి వెళ్ళినప్పుడు అయితే ఒకరు అనమాట కలిసి, తన వల్ల నా పని కూడా అయ్యింది. అదేంటి అనేది నేను తర్వాత చెప్తాను నెక్స్ట్ వ్లాగ్లో. సో యా షాపింగ్కి వచ్చాం కదా. అగైన్ ఈరోజు కూడా నాకైతే ఏం కొనలేదు, బట్ యషికాకైతే మంచి బట్టలు కొన్నాను కొన్ని. అండ్ మాల్లో ఉన్న అన్ని షాప్స్, అన్ని షోరూమ్స్ అన్నీ తిరిగేశాను. బట్ ఏం నచ్చలేదో మరి, నాకు సెలెక్షన్ మర్చిపోయానో తెలియదు. బట్ ఏం కొనలేకపోయాను. ఆ తర్వాత మాధవ్కి కాల్ చేసి చెప్తే నాకు అసలు బట్టలే దొరకలేదు తెలుసా బెంగళూరులో అని చెప్తే, అదేంటి బెంగళూరులో కొత్త బట్టలు వేసుకోవడం ఆపేశారా, దొరకకపోవడం ఏంటి అన్నాడు. తర్వాత తెనాలి వెళ్ళినప్పుడు గుంటూరులో కూడా షాపింగ్ వెళ్ళాము. అక్కడ కొన్ని కొన్నాను. అండ్ ఇక్కడ చూసారు కదా సమ్మర్స్ కదా, సో అందుకని వాటర్ బాటిల్స్ పెట్టారు ఫిల్ చేసి. లైఫ్ స్టైల్లో అనుకుంటాను. నేనైతే ఇది చూడడం ఫస్ట్ టైం. ఇది వరకు అయితే నేను చూడలేదు. అంటే లాస్ట్ సమ్మర్స్లో ఇలా పెట్టింది నేను చూడలేదు. సో దాట్స్ అ నైస్ ఐడియా కదా. అండ్ ఇప్పుడు వచ్చేసాము షాపర్ స్టాప్కి కిడ్స్ బట్టలు చూడటానికి. అంతే కిడ్స్ కలెక్షన్ అయితే బాగుంది, సమ్మర్ కలెక్షన్. కాస్ట్ కూడా బాగానే ఉంది. అండ్ ఆఫర్స్ అయితే ఏమీ లేవు. బట్ స్టిల్ కొంచెం మంచిగా అనిపించను, తీసేసుకున్నాను యషికాకి. అండ్ అంత తిరిగాక నేను జస్ట్ అలా పెట్టి ట్రై చేసిన టాప్స్ ఇది ఒక్కటే అనమాట. ఇది కూడా సోచ్ నుంచి. బట్ ఇది కూడా ఏం నచ్చలేదు. అంటే నార్మల్గానే ఉంది కదా, చాలా మామూలుగా ఉంది. సో అందుకని ఇది కూడా తీసుకోలేదు నేను. అండ్ ఈ మధ్య ఎక్కువ ఆన్లైన్ షాపింగ్ నడుస్తుంది కదా. సో ఆన్లైన్లో అండ్ సెపరేట్గా మనకి పేజెస్ అవి ఉంటాయి కదా. నాకు తెలిసి అక్కడే బాగున్నట్లున్నాయి కలెక్షన్స్ అంతా. కొంచెం డిఫరెంట్గా లేటెస్ట్గా కూడా అక్కడే దొరుకుతూ ఉన్నాయి మనకి. మాల్స్లో అంతా చాలా నార్మల్గా అయిపోయింది, చాలా కామన్ ఉంటూ ఉన్నాయి. మీకు కూడా ఎవరికైనా అలా అనిపించిందా, లేకపోతే నాకు మాత్రమే అలా అనిపిస్తుందా? జస్ట్ కమెంట్ డౌన్ బిలో. అయిపోయింది ఇవాళంతా అలా గడిచింది. ఇంకా రేపు పొద్దునే ఎర్లీ మార్నింగ్ తిరుపతికి స్టార్ట్ అవుతూ ఉన్నాను. సో వెళ్ళే ముందు పోలార్ బేర్లో ఒక ఐస్ క్రీమ్ తిని వెళ్ళాము. ఇక్కడ ఐస్ క్రీమ్స్ చాలా బాగుంటాయి. ట్రై చేశారా ఎవరన్నా? స్పెషల్లీ ఇందులో నా కజిన్ ఉంది కదా, తను చెప్పింది ఒక ఐస్ క్రీమ్ గడ్బడ్ అని ఒక ఐస్ క్రీమ్ ఉంది, చూసారు కదా, చాలా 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 ఎమ్మీగా ఉండింది. సో మీరు ఎవరైనా ట్రై చేయలేదు అంటే పోలార్ బేర్లో గడ్బడ్ ఐస్ క్రీమ్ ఒకసారి ట్రై చేయండి ష్యూర్గా. అండ్ ఎలా అనిపించిందో నాకు చెప్పండి. సో యా ఈ వ్లాగ్ ఇక్కడితో ఎండ్ చేస్తూ ఉన్నాను. అండ్ నెక్స్ట్ వ్లాగ్లో తిరుపతి అండ్ తెనాలి ట్రిప్ చూపిస్తాను. సో కీప్ వాచింగ్ అండ్ సీ యూ సూన్.